আগরতলা রেলওয়ে স্টেশন থেকে 2,50,000 টাকার শুকনো গাঁজা সহ গ্রেপ্তার তাপস বিশ্বাস নামের এক কুখ্যাত নেশা পাচারকারী। আগরতলা জিআরপি থানার পুলিশ এবং আগরতলা রেল পুলিশ কর্মীরা মিলে একজন কুখ্যাত নেশা পাচারকারীকে আটক করেছে আগরতলা রেলওয়ে স্টেশন থেকে। ধৃত নেশা পাচারকারীর কাছ থেকে বাজেয়াপ্ত করা হয়েছে মোট 12.280 কেজি শুকনো গাঁজা, যেগুলি তারা দুটি কাঁধব্যাগের মধ্যে রাখা ছিল। গাঁজাগুলি ধৃত নেশা পাচারকারী আগরতলা রেলওয়ে স্টেশন থেকে ট্রেনে করে পাচারের জন্য বেঙ্গালুরু নিয়ে যেতে চেয়েছিল। আগরতলা জিআরপি থানাতে ধৃত নেশা পাচারকারীর বিরুদ্ধে একটি এনডিপিএস ধারায় মামলা নিয়ে তাকে পুলিশ রিমান্ডে চেয়ে আদালতে হাজির করা হয়েছে। এই মামলাতে আরও অনেক নেশা পাচারকারী গ্রেপ্তার হতে পারে বলে সংবাদ মাধ্যমকে জানিয়েছেন আগরতলা জিআরপি থানার ইন্সপেক্টর তাপস দাস। এই গাঁজাগুলি বেঙ্গালুরুতে প্রায় 2,50,000 টাকা বিক্রি হতে পারে বলে ধৃত আর নেশা পাচারকারী আগরতলা জিআরপি থানার পুলিশকে জানিয়েছে। ধৃত নেশা পাচারকারীর নাম হলো তাপস বিশ্বাস, বয়স 28 বছর, বাড়ি আগরতলা মধুবন কাঁঠালতলি। ত্রিপুরা থেকে ক্যামেরায় গৌরাঙ্গ দাসের সাথে বিক্রম কর্মকারের রিপোর্ট, ক্রাইম প্রেস বেঙ্গল নিউজ। নমস্কার, আপনাদের সবাইকে ক্রাইম প্রেস বেঙ্গল পর্দায় স্বাগত জানাচ্ছি। আগরতলা যে রেল স্টেশন আছে সেই রেল স্টেশন থেকে আবারও একজন কুখ্যাত নেশা পাচারকারীকে গাঁজা সহ গ্রেপ্তার করা হয়েছে এবং তার কাছ থেকে উদ্ধার করা হয়েছে টোটাল 13 কেজি, যেগুলি তার একটি কাঁধে ব্যাগের মধ্যে দিয়ে রাখা ছিল। এবং সেই কুখ্যাত নেশা পাচারকারীর নাম তাপস বিশ্বাস, তার বাড়ি মধুবন কাঁঠালতলি এলাকায়, এবং তাকে কিন্তু আগরতলা জিআরপি থানার পুলিশ আদালতে হাজির করেছে এবং আদালতে হাজির করে তাকে পুলিশ রিমান্ড চেয়ে তাকে জিজ্ঞাসাবাদ করা হচ্ছে। এই তার সাথে এই ড্রাগস পাচারের সাথে আর কে জড়িত রয়েছে। আগরতলা থেকে ক্যামেরায় গরম করার সাথে বিক্রম কর্মকারের রিপোর্ট। में एक जॉइंट ऑपरेशन हुआ है अगरतला आरपीएफ जीआरपी मिलके। तो इसमें एक युवक को मतलब गिरफ्तार किया गया। उनके पास से ड्राई गांजा बरामद हुआ है जो 2 पिट्ठू बैग में भरा था, 4 पैकेट में। वजन करने से उसका वजन मिला है 12 kg 280 ग्राम। तो एक्चुअली वो इलीगली वो रेल की मदद से वो बाहर जाने वाले थे वो, और पूछने से बताया कि वो गुवाहाटी किसी को मतलब आके लेंगे ऐसा बोल रहे थे। तो हम लोग उनके खिलाफ कल ही एक एनडीपीएस के एक्ट में अगरतला जीआरपीएस में केस दर्ज किया उनके खिलाफ, और आज हम लोग उन लोगों को मतलब उनको लाने कोर्ट में पेश कर रहे हैं वही पुलिस में। और हम ये देख रहे हैं कि उसमें मतलब वो कहाँ से वो गांजा लाया है और किसको देने वाला है, और इसमें मिडिल में और भी कोई है कि नहीं। तो हम लोग ये पूछताछ अभी भी मतलब चल रहा है। तो जो भी इसमें मतलब शामिल होगा हम लोग उनको खिलाफ जरूर लॉफुल एक्शन लेंगे। जो गांजा बरामद हुआ है उसका बाजार मूल्य कितना होगा? वो तो मतलब बोल रहे थे कि वहाँ का जो तकरीबन पर किलो 20 kg करके यहाँ पर सेल होता है जो डेस्टिनेशन प्राइस है। तो अगर इस मतलब आधार पे दौरे तो तकरीबन 2.5 लाख के आसपास होता है। आप लोगों ने पूछताछ के दौरान क्या मिला कि वो की पहली बार कर रहे हैं या पहले भी किया? वो तो बोल रहे हैं कि वो एक्चुअली 2-3 महीने से मतलब बीच में जाते हैं, लेकिन वो ऐसा नहीं करे, बोला कि ये फर्स्ट टाइम ही। तो लेकिन हम लोग सब उनके जो इंटरव्यूशन चल रहा है और हम लोग देख रहे हैं कि उसके मतलब और भी वो लेके गया है कि नहीं, और उसमें कौन कौन शामिल हो सकते हैं ये हम लोग देख रहे हैं, अभी भी चल रहा है। उसका नाम और एड्रेस? उसका नाम है तापस विश्वास, जो मधुबन काठालतली का रहने वाला है, जो आमतली पीएस के डायरी में पड़ता है।